เอาใส่ถุง กบน้อยโดดนี่ อ๋อ แต่ละตัว เต็มลำอันเนี้ยอีกแล้วเนาะ อันนี้ ตุ่งๆ อยู่ บ่หนักขาบ่ บ่ อ๋อ แต่ละตัว อันนี้สิหนักอยู่เบิ่งแล้ว หนักกว่ามื้อก่อน มันบ่ใหญ่ แต่สู้ดอกกูบ่ได้อันนั้นนำดอก แต่ก่อนพัด แต่ก่อนมันบ่หนัก มันเบา ถามพวกนี้ ขังไว้ จักเสยมื้อ ไปหามื้อเดียวบ่ครับนี่ ไปมื้อวานนี้ไปบ่ได้อันนั้นปานใดกะ อ๋อ ไปมื้อนี้แหละมัน หาแนวดักอีหลีอันนี้ ซุมใหญ่นี่ อ๋อ โถ เดี๋ยวๆ จะ มันเป็นกบเดียว บ่ได้เลี้ยงแล้ว มันอยู่กลางทุ่งพุ้นเนาะ เต็มลำอันเนี้ย จักโตแล้ว อยู่ จักโตแล้ว ซาว สาม ฮอด สี่ ห้า ห้าโต อ๋อ ยายส่งเสือไปหากบ เสือไปหาแนวดับได้แบบนี้ เอาเฮ็ดอะไรกิน อ๋อ เจ็ด เก้าสองตัวเมื่อกี้นี่ เจ็ด ป๋าโถ กบใหญ่อันนี้ เดี๋ยวกูกุมเอาผู้เดียวเนาะ น้องหั่นมันก็ลงห้วยลงน้ำเนาะ แปด เฮ็ดได้ก็มี 4 โล แต่รอบนั้นมันเบาดี ถ้ารอบนั้นมันใหญ่ มันเบาอันนี้ กบเขาเบา มันบ่ได้กินหยัง กบเบาได้อันนี้นะ กบเขาเบา มันสิเบา มันพี่ได้ปากหูมันสะโพกแต่นะ แปด เมื่อกี้นี่ เก้า ป๋าโถ จักโตแล้ว เก้า เต็มลำอันเนี้ยอีกแล้วเนาะ มื้อนี้เนาะ 10 โอ้ เข้ามาน่ะ เทื่อนั้นได้ 3 โลปลาย เทื่อนั้นนะ เอาไปสร้าง อ๋อ โต ไปหาจังได๋ ไปหามื้อเดียวนี่ ไปหาแนวดับแท้ ขายให้เจ้าหั่นแหละ ถ้าพูดถึง อ๋อ โต เต็มลำ เนี่ยครับ ไปกบเป็นราคาเป็นแพง แต่ก่อนถือได้เป็นพันรอบก่อนนะ เต็มลำอันเนี้ย อันนี้เอา มากับพ่อมันก็เฮ็ดไปแหละ จักโตแล้ว สาม ป๋าโถ ยายส่งเสือไปหาแนวดับ 14 อ๋อ บ่ต้องยิ้ม ข้อยเชื่อข้อยโลด 15 เกิน 4 โล 5 โลพุ้นแหละ 15 แล้วบ่ เพราะรอบก่อนมันบ่ได้หลายปานนี้ มันหักโตใหญ่ มันหักเบา 16 อ้า ตัวตึงเนาะ ยายส่งนี่ 17 สิประมาณจักโล เอ้า เดาเบิ่งดู อ๋อ มันคือมีเลือดอะนะ มันยันกัน มันบ่ตาย มีเลือดกะ มันขังหลายเนาะ มันดองอยู่ซะ เลือดก็บ่ตาย เฮาบ่ได้โกะ 19 21 พอดี พ่อมันเอาไว้สามบ่ 20 21 พ่อมันก็ไว้สาม 21 เอา ฮะ พ่อไว้ เอาไว้แล้ว เอาไว้นี่แล้ว ยกขึ้นเบิ่งดูเจ๊ ล้างเด้อ มันบ่ตาย มันยันกัน มันยันกันแล้วก็เซา เต็มลำอันเนี้ยแล้วเนาะ อันนี้เนาะ ใส่ทางไว้ได้ เอาใส่กะละมังมาไว้ก่อนลูก ใส่กะละมังผูก ให้มันอันนั้น มันบ่ตาย ให้มันอันก่อน มันจังบ่ตาย ผูกลูก ไปหาทางใดยาย ไปหาทางใดมื้อนี้ ขอดู อย่าใส่หลาย ตัวนี้จะได้ตัวนี้ แต่ละมื้อนี่เต็มลำอันเนี้ยอีกแล้วเนาะ อันนี้บ่เบา แล้วแต่ดอก อันนี้ โต ประมาณ 5 โล หมานคือเก่า 5 โลได้ ถ้านั้นมันเบา อันนี้ล่ะ ฝีมือยายส่งแหละ เจ้าของกบ หมานคือเก่า